ఆవలింత తప్పేమీ కాదు, అది సాధారణ విషయమే. మ్యాచ్ ఓడిపోతే అభిమానుల కన్నా మేమే ఎక్కువగా బాధపడతామంటూ పాకిస్తాన్ కెప్టెన్ సర్ఫరాజ్ అహ్మద్ తెలిపారు. ప్రపంచ కప్ లో భారత్ తో జరిగిన మ్యాచ్ లో పాకిస్తాన్ ఓడిపోయిన విషయం తెలిసిందే. ఈ ఓటమిపై పాక్ అభిమానులు సోషల్ మీడియా వేదికగా విమర్శల వర్షం కురిపించారు. ముఖ్యంగా కెప్టెన్ సర్ఫరాజ్ పై మరింత రెచ్చిపోయిన పాక్ అభిమానులు ఆయనపై అనుచిత వ్యాఖ్యలు చేశారు. ఇక తాజాగా ఓ షాపింగ్ మాల్లో తన కుమారుడితో ఉన్న సర్ఫరాజ్ ను ఓ అభిమాని అసభ్య పదజాలంతో దూషించాడు కూడా. అయితే ఇలా నెట్టింట్లో విమర్శల నేపథ్యంలో సర్ఫరాజ్ తొలిసారిగా స్పందించారు. సర్ఫరాజ్ మాట్లాడుతూ, ప్రస్తుతం సోషల్ మీడియాకు అధిక ప్రాధాన్యం ఉంది. ఎలాంటి వార్తలైనా రాస్తున్నారు, వాటిని మనం నియంత్రించలేం. గతంలోనూ ఓటమి పాలైన సందర్భాలు ఉన్నాయి, కానీ ఇప్పుడు సోషల్ మీడియా ప్రభావం ఎక్కువగా ఉంది అని సర్ఫరాజ్ అన్నారు. సోషల్ మీడియా వల్ల ఆటగాళ్ల మానసిక స్థైర్యం దెబ్బతింటుంది. ఆటగాళ్లను విమర్శించే హక్కు అభిమానులకుంది, అది తప్పేం కాదు. కానీ వ్యక్తిగతంగా ఆటగాళ్లను దూషించడం సరైంది కాదు. ఇలాంటి చర్యల వల్ల ఆటగాళ్ల కుటుంబాలు ఇబ్బంది పడతాయి. అభిమానులు ఎంత భావోద్వేగంతో ఉంటారో తెలుసు. మ్యాచ్ గెలిస్తే ఆకాశానికి ఎత్తుకుంటారు, ఓడిపోతే చాలా బాధపడతారు. అభిమానుల కన్నా మేమే ఎక్కువగా బాధపడతాం. మ్యాచ్ లో ఆవలింపు తీయటం తప్పేం కాదు, అది సాధారణ విషయమే అంటూ సర్ఫరాజ్ తెలిపారు. అయితే ప్రపంచ కప్ లో ఇప్పటి వరకు 6 మ్యాచ్లు ఆడిన పాకిస్తాన్ ఒక మ్యాచ్ ఇంగ్లాండ్ పై, మరొక మ్యాచ్ దక్షిణాఫ్రికాపై విజయం సాధించింది. మరో మ్యాచ్ వర్షం కారణంగా రద్దయింది. పాక్ 3 పాయింట్లతో ప్రస్తుతం 9వ స్థానంలో ఉంది. సెమీస్ కు చేరాలంటే పాక్ మిగతా 4 మ్యాచ్ల్లో కూడా గెలిచి తీరాలి. సెమీస్ రేస్ లో తప్పక గెలవాల్సిన నిన్నటి మ్యాచ్ లో పాకిస్తాన్ దక్షిణాఫ్రికాపై విజయం సాధించింది. ముందుగా బ్యాట్స్మెన్ తర్వాత బౌలర్లు సమిష్టిగా కథం తొక్కడంతో దక్షిణాఫ్రికాను కంగు తినిపించింది పాక్. నిన్న జరిగిన పోరులో పాకిస్తాన్ 49 పరుగుల తేడాతో దక్షిణాఫ్రికాపై జయభేరి మోగించింది.